ต่อบาปอันกล้าหยาบหึกหนา บาปนานาถอยไร้ บ่เข้าใก้แป๋งปาน กลัวมันหวันตั๋วเก่า ได้โศกเศร้าหมองขี ดวงบ่ดีหม่นเศร้า บ่เอาเข้าหาตั๋ว โอตตัปปะ มีความกลัวหยาบยุ่งใจ๋ สะดุ้งต่อบาปตางร้ายหยาบมัวดำ กลัวยังกรรมใหญ่น้อย ติดจ่องห้อยตวยไป แม่นคนได้โลกไต้ถ้วนหน้าไขว่ ยิ่งใจ๋ได้คะนิงหมายค่ำเจ๊า กลัวบาปเศร้ามาปาน กรรมตั๋วหารมาแปด วิบากโกดแขวดตั๋วฮ้ายมาแปด ปายต๋นตั๋วบ่เมามัวหลายหลาก ได้เว้นจากตางผาน จักเจยบานจื้นจ่อย สมใฝ่หอยผาถนาและนา พหุสัจจะหมั่นเข้าหานักปราชญ์ แล้วหาโอกาสจะถาม กำสอนงามมากกว้าง บ่อาจอ้างสัพพะก๋าน ขอวอนวานบอกกล่าว หื้อฮู้ข่าวกองธรรม ฟังแล้วจ๋ำบทบาท บ่หื้อขาดสูญหาย กิจก๋านหลายโลกไต้ พร้อมเสี้ยงไขว่ฟังธรรม ผญาไว้ ฟังไปฮู้ไว้ ฟังแล้วได้จ๋ำมา พิจารณาไขว่จอด ฮู้แจ้งรอดกองดี ตางฮ้ายมีหลายหลาก กองดีหากมีนำ ตางมัวดำถอยจ๊า บ่ไหวนาแป๋งปัน กลัวติดหวั่นจ่องห้อย ปาต่ำก้อยเครื่องขี ตางได้ดีรีบสร้าง หื้อได้กว้างยาวนาน แถมสมปานตั๋วเก่า หื้อมาอาจเต้าปันปูน จักเป๋นกุณเมื่อซอย ได้จื้นจ้อยสวัสดี บทถัดไปมีกาจาคะ สิ่งของมีน้อยมาก จุ่งบริจาคเตตาน คืออาหารข้าวน้ำ วัตถุพร่ำปัจจัย มีใจ๋ใสจื้นจ่อย จิตใฝ่หอยยินดี ตานต๋ามมีหาได้ บ่เดือดไม้ต๋นตั๋ว ไว้เป๋นขัวเล่มกว้าง ข้ามตาตั้งสากร หรืออัสดรม้าแก้ว ขี่ปนแล้วสงสาร สละตานจกออก ยังเข้าของนอกกายา ปริจาคาจะใจ๋แก่คนยากไร้ เครื่องขีตานแก่เจียงจีหนุ่มเฒ่า ป้อแม่เจ้าอ่าวอา ตังวงศาปี้น้อง มิตรแก้วป้องสหาย มีใจ๋ผายแผ่กว้าง สละทรัพย์สร้างวัดวา มีศาลาโฮงโบสถ์ ใจ๋ประโมทย์เจยบาน สร้างวิหารแก้วกว้าง ได้ก่อสร้างตั้งเตียว จ้วยแลเหลว เล็งผ่อแป๋งขัวต่อค่ำนาตี คนมั่งมีหลายหลาก กั๋นบริจาคหลวงหลาย ด้วยใจ๋ผายจื้นจ้อย คนมีน้อยอนาถา เจตนาจมจื้น ก็ยกยื่นตานไป มากน้อยเต้าใดนั้นไส้ ต๋ามหาได้มีมา เป๋นมรรคาไต่เต้า จากตี้เก่าสงสาร ได้เจยบานเมื่อซอย คนใจ๋น้อยใจ๋ยิ่ง ได้คะนิงบอดแล้ว ใจ๋ผ่องแผ้วเจยบาน ได้หื้อตานยุกยา ตังวัตถาผ้าผ่อน บ่หื้อหย่อนตานไป ตานคนเข็ญใจ๋เดือดฮ้อน เจ็บไข้เมื่อยมีมา คนก๋ายาบ่ถ้วนครบไขว่ถ้วน 32 ผิดจากกองแบบเบา คนแก่คนเฒ่าจรา หาวงศาบ่ได้ ตุ๊กข์ยากไร้เครื่องขี กุศลมีมากกว้าง บ่อาจอ้างกณนาแลนา บทถัดมา ปัญญามีปัญญาล้ำยิ่ง ฮู้หลายสิ่งจุอัน อันพญาตันเฮียนได้ ฮู้แจ้งไขว่สรรพก๋าน ฟังอาจ๋ารย์นักปราชญ์ผู้ฉลาดกองธรรมสอนแล้ว จ๋ำจื้อไว้เป๋นตางไต่เตียวไป พิจารณาในถ้วนถี่ หื้อฮู้ตี้ตางดี ตางโลกมีหลายหลาก ตางธรรมหากมีหลาย พญาภายจบจอด เฮียนฮู้รอดบาลี ปิฎกะมีสามสิ่ง ฮู้ถ้วนยิ่งกองธรรม เฮียนแล้วจ๋ำจดเจือ เปื้อบ่หื้อสังกา ปัญญานี้นากล่าวอู้ คือความฮู้ดีหลี หากปาละหากเป๋นปารมีผาเสริฐ ในปารมีเลิศเจียงคาน 10 ประก๋านนากล่าวไว้ ปัญญานี้ใสเลิศแล้ว เป๋นอริยทรัพย์ผ่องแผ้ว เหลือหลายแม้นเฮาต๋ายพรากหน้า ยังได้กว่าตวยไป บ่มีเข้าของใดนั้นไส้ จักเปียบได้ปัญญา เหตุนั้นนาพระพุทธเจ้าเตสนาเล่าปันหมาย ว่าคนญิงจายโลกใต้ มีปัญญาไว้นั้นโสด เกิดเป๋นประโยชน์นานำ เป๋นคุณธรรม เลิศล้ำเลิศ ปาหื้อเกิดสวัสดี ปัญญามีปลอดไร้ เฮียนฮู้ไว้จุอัน อันตางสวรรค์จั๊นฟ้า ตางโลกลามีหลาย ตางฮู้ ฮู้ตางวายกระหยาบ อันเป๋นบาปทารุณ ฮู้ตางบุญจื้นจ้อย กุณจ่องหอยกับตั๋ว ตางดำมัวเป๋นโต้ษ อันเหี่ยมโหดหานี้ ตางได้ดีเข้าหาบ ตางเป๋นบาปหื้อถอยโหน ก๋านกุศลมากน้อย ก็ใฝ่ห้อยกระตำไป ปัญญาใสหลายหลาก บ่ปาหื้อป๊นจากตางผะเนินนา ส่วนว่าก๋านโลกไต้มีพร้อมไขว้เหลือหลาย ปัญญาผายองอาจฮู้สิบประสาทนานา ตังสัพพะสิบปามวลหมู่อันมีอยู่บ่ไร้ เฮียนฮู้ไว้จบท่อง ฮู้ยังกองวิเศษสัตรเพศโมนยำ มีคุณธรรมตั้งมั่นบ่ไหวหวั่นไปมา มีปัญญาหลายหลากปาป๊นจากอันตราย ปัญญาผายล้ำเลิศปาหื้อเกิดโภคา มีปัญญาจ่องหอยได้จื้นจ้อยเจยบาน ปัญญาญาณฮู้แจ้งเป๋นเก๊าแห่งสุขี ปัญญามีขวาดฮู้นำไปสู่สวรรค์ ปัญญาตันจบจอดปาไปรอดเนรปาน ป๊นสงสารโลกลา ตราบกว่านิรันดร์ ก็มีหั้นแลนา ตัสมา สาธะโว เหตุนั้นเล่า คนหนุ่มเฒ่าหลายลาม ญิงจายรามมวลหมู่ แม่นใคร่อยู่เจยบ้าน สุขสำราญจาตินี้ หื้อได้แจ้งถี่หันใส แม่นต๋ายไปพรากหน้า บ่ต๋ำจ๊าเคืองขี อริยทรัพย์มีหลายหลาก พระเจ้าหากปันมา บ่ต้องเซาะหาเซาะไซ้ ปันหื้อได้จุคนคน ใส่ใจ๋ต๋นจ๋ำจื้อ อย่าได้หื้อสูญหายแล้ว ขงขวายจะใจ๋ปฏิบัติไขว้กองดี ศรัทธามีเป๋นเก๊า ศีละสีลังเล่าเป๋นสอง หิริป๋องติดต่อ โอตตัปปะก่อตวยไป ปะหุสัจจะใส ปะหุสัจจัญจะใส ละลายแลจาคะแผ่จื้นสู่ ปัญญาอาจฮู้เหลือหลาย เจ็ดประก๋านหมายกล่าวไว้ ขอหื้อจุ่งได้คะนิงนาย พิจารณาไป ไขว้จอดฮู้แจ้งรอดกองธรรม ตางมัวดำถอยจ๊า อันเป๋นบาปกล้าสามาน บ่หื้อมาปานของใด ละเว้นไว้ไก๋ชง บ่ไหลหลงหลิ่งหลู่ เข้าไปสู่จอมมัน สติตันบ่ขาด บ่ประมาทเสียต๋น รีบเร่รนก่อสร้างแต่ต้าตั้งตังบุญ เอาศีลหนุนเตื่อมก้ำ ภาวนาพร่ำตวยไป จื้อว่าเป๋นปัจจัยผ่องแผ้วผาเสริฐแล้วเจียงคาน เอาเป๋นยานไต่เต้า หรือเป๋นห่อข้าวเจียงจีน นำไปกิ๋นไปนา ได้สุขแหล่งลาเมืองคน ได้สุขเมืองบนเตตอง แดนเขตห้องโขงสวรรค์ เป๋นนิรันดร์ค่ำเจ้า อยู่เตี้ยงเต้าสวัสดีก็มีโดย ผาก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องปัจจัยตังเจ็ด ก็บังคมสมเร็จเสด็จ วันนี้ก็ฟังธรรมเตสนา เป๋นธรรมผูกเดียว ธรรมเรื่องเดียวจบ ปริปุณณัง ปัจจัยตังเจ็ด หรือว่าทรัพย์สมบัติอันตี้สำเร็จ ทรัพย์อันตี้ประเสริฐ แปลงทรัพย์ภายนอกให้เป๋นทรัพย์ภายใน ในธรรมเปิ้นได้กล่าวถึงอริยทรัพย์ ทรัพย์อันประเสริฐ ตี้เฮาต้านตังหลาย พุทธศาสนิกชน คนใจ๋บุญตังหลาย ควรตี้จะมีไว้ประดับต๋น ประดับตั๋ว เป๋นอาภรณ์อันเลิศแล้ว นั่นก็คือ ศรัทธาธนัง ก็คือศรัทธาความเจื้อ ปสาทะความเลื่อมใส เจื้อในสิ่งตี้ดี เจื้อในบุญกุศล เจื้อในเรื่องของกรรมของเวร มีศรัทธา แล้วก็ต้องมีปัญญา ประก๋านต่อมา ศีละธนัง หรือว่าสีลังธนัง ก็คือหื้อมีศีล ข้อวัตรปฏิบัติ ประจ๋ำจิตประจ๋ำใจ๋ ประจ๋ำต๋น เบื้องต้นเบื้องแรกนั้นก็คือศีลห้า ตั้งแต่ปาณา อทินนา กาเม มุสา สุรา ศีลจะเป๋นข้อฮักษากายวาจาใจ๋เฮาไป ตี้ใดมีศีลตี้นั้นก็มีความสุข ครอบครัวใดบุคคลใดมีศีล ครอบครัวนั้นบุคคลนั้นก็มีความสุข ประก๋านต่อมา หิริ หิริก็คือความละอาย ฮู้จักละอาย เก๋งกั๋วต่อบาป หิริโอตตัปปะ ความเก๋งกั๋ว ความละอาย ต่อสิ่งตี้ทำอันไหนตี้มันบ่ดี ตี้มันบ่งาม ตี้มันอาจจะนำมาซึ่งความมัวหมองมาสู่ต๋นสู่ตั๋วเฮา ก็เลิกละไป อันต่อมา ปหุสัจจะ ความเป๋นผู้ตี้เป๋นพหูสูต เป๋นผู้ฮู้ เป๋นผู้ศึกษา สอบถาม เฮียนฮู้ในสิ่งตี้ดี จากครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิต ติดต๋ามสอบสวนสอบถามไป ข้อต่อมาก็คือจาคะ ฮู้จักสละแบ่งปั๋น สละเตตาน ก๋ำจัดมัจฉริยะ คือความตระหนี่ ความขี้จิ๊ขี้เหนียวออกไป อย่างครูบาอาจ๋ารย์ว่า ยิ่งจิ๊ยิ่งฉิบหาย ยิ่งกำพระกำผาย ยิ่งได้อะ นี่กำครูบาเปิ้นว่ากั๋นนะ ปัญญาธนัง คือมีปัญญา มีศรัทธา แล้วก็หื้อมีปัญญา บ่ใจ้มีศรัทธาความเจื้อ เจื้อหยังก็งมงาย อันนี้ก็จะตกเป๋นเบี้ยล่างของเปิ้นได้ ก็ต้องมีปัญญา ฮู้จักแยกแยะ ฮู้จักกึ๊ด ฮู้จักพิจารณา อย่างตี้ตุ๊ลุงเกยบอก ธรรมเมืองเฮากู้เรื่อง นั่นก็คือจะมีดาบสะหลีกั๋นไจย ถ้าเปรียบได้ก็คือปัญญา แก้ปัญหา แก้สถานการณ์ต่างๆ คนมีปัญญาจะฮู้ฮักษาเอาตั๋วรอดได้จากวิกฤตปัญหาต่างๆ ฉะนั้นในวันนี้จึงนำเอาธรรมเตสนาเรื่องนี้ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฟัง ได้กึ๊ดพิจารณา และก็ในช่วงนี้ยังอยู่ในช่วงปี๋ใหม่อยู่ ขึ้นต้นศักราชใหม่ เอาเนี่ย เอาเจ็ดข้อเนี่ยไป นักกว่าทรัพย์อย่างอื่น จะมีตี้ดินเงินทอง เข้าของนัก แต่ถ้าขาดปัจจัยตังเจ็ด คืออริยทรัพย์นี่ ก็บ่ค่อยมีประโยชน์นะเต้าใด ทรัพย์หมู่นี้ตี้มีอยู่ อย่างตี้ได้บอกไป ลมหายต๋ายจากไปก็ทิ้งไว้เป๋นสถาน ลู่ญาติชิงดีชิงเด่นแก่งแย่งกั๋น ดังตี้ได้หันมาตลอด แต่อริยทรัพย์คือทรัพย์ภายในนี่ใผก็ลู่เอาเฮาบ่ได้ เฮาต้องปฏิบัติต้องเก็บไว้ เพราะฉะนั้นฝากไว้กับญาติโยมสาธุชนต้านตังหลายเน่อ ฟังแล้วเก็บ แกะ ก้อน ไก๊ เอาแก่นสารสาระ นำไปกึ๊ด นำไปพิจารณา ไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากั๋น ก็ขออนุญาตประชาสัมพันธ์ข่าวสารงานต่างๆ เน่อ หื้อกับป้อออกแม่ออกศรัทธานาบุญเฮาต้านตังหลายได้ฮับทราบ แต่ว่าต้องขอสุมา ตางคลื่น 104 ตางคลื่น 96 ได้จัดรายก๋านสดเป๋นเทปมาแตน ก็เพราะตะวานี้เป๋นวันพระวันศีลใหญ่ศีลหลวง ได้เผาหลัวพระเจ้า ได้ก่อไฟ ได้เผา เปิ้นตานข้าวหลามข้าวจี่ ตานข้าวดอยข้าวโล้นบาตรกั๋น ก็วันนี้ก็เป๋นปกติสุข ได้มาปบมาปะกับป้อออกแม่ออกศรัทธานาบุญเฮาเหมือนเดิม ก็ช่วงนี้เป๋นช่วงของงานประเพณีปอยหลวง ประเพณีปอยล้อ กิจก๋านต่างๆ ซึ่งอยู่ในช่วงเดือน 4 เดือน 5 เดือน 6 นี่ จะเป๋นช่วงประเพณี เดือนแห่งก๋านปอยหลวง เฉลิมฉลอง เมื่อก่อนนั้น หลังจากตี้เปิ้นเก็บเกี่ยวข้าวเสร็จเรียบร้อย ก็จะมีงานปอยหลวงปอยล้อกั๋น ฉะนั้นก็ญาติโยมตังหลาย ใก้ตี้ไหนก็ไปร่วมบุญกุศลตวยกั๋นเนาะ อันนี้ก็ฝากแจ้งกับทุกท่านตวย เจ๊าวันนี้ ในต๋อนวันนี้ได้รับข่าวจากต้านผู้อำนวยการ ป้อครูวัลลภ ป้อครูวัลลภได้แจ้งข่าวอันนี้ เหตุเพลิงไหม้กะ เหตุเพลิงไหม้ตี้วัดตาดตอน โอ้ เจื้อเนาะ วัดตาดตอนนี่ วัดตาดตอน วัดของหลวงป้อรองเจ้าคณะจังหวัดเจียงใหม่ คราวก่อน ดูเหมือนจะปี๋แล้วนี่ก็มี วันนี้ได้รับแจ้ง ป้อครูวัลลภ ผอ. 96 เขาแจ้งเข้ามาตังหลาย วันตี้ 7 เวลาตี 1 คืนตี้ผ่านมาโดยประมาณ วัดตาดตอน ได้รับแจ้งจากวัดตาดตอน เกิดเหตุเพลิงไหม้ แต่จะนักจะน้อยหมดเนาะ ค่อยฟังรายละเอียดต่อไปแหมกำ ก็อู้เถิงเรื่องปอยหลวงเนาะ วัดวังสิงห์คำ ใก้เข้ามาตึงวันตึงวันละ นับถอยหลังไป วันนี้วันตี้ 7 วันตี้ 7 ละ ก็นับไปเรื่อยๆ ถอยหลังไปก็เหลือเวลาแถมประมาณ 40-50 วัน ก็จะเถิงแล้ว ต๋ามก๋ำหนดก๋านตี้ตุ๊ลุงได้นำมาบอกมากล่าวมาแจ้งหื้อญาติธรรมเฮาเนาะ ในวันตี้ 15 กุมภาพันธ์ ก็จะได้ตานจ้อตานตุง เปื้อต๋ามฮักษาฮีตฮอยประเพณี แล้วก็วันตี้ 23 วันตี้ 22 วันตี้ 22 กุมภา ภาคค่ำภาคกลางคืน ก็จะมีก๋านเจริญพระพุทธมนต์สมโภช พระธาตุเจ้าเจดีย์ พระพุทธรูปเสนาสนะต่างๆ มีก๋านเตสน์เตสนาธรรม ปฐมสัมโพธิ หรือปฐมสมโภช ธรรมจักร ธรรมพุทธาภิเษก อบรมสมโภช แล้วก็วันตี้ 23 กิ๋นข้าวน้ำจ้ำข้าวงายแล้วก็นิมนต์พระมหาเถระมาเจริญพระพุทธมนต์ ถวายตานเสนาสนะถาวรวัตถุต่างๆ ไว้ในบวรพุทธศาสนา วันตี้ 24 เป๋นวันตกแต่งดาครัวกิ๋นครัวตานบ้านจอง ศรัทธาญาติโยม วันตี้ 25 ครัวตานบ้าน วันตี้ 26 ก็จะเป๋นหัววัด นำกิ๋นนำตานเข้า อันนี้เป๋นก๋ำหนดก๋านเนาะ นำมาแจ้งย้ำเตื๋อนเจิญทุกท่าน นับถอยหลังไปตึงวันตึงวัน ก็น้อมเอิ้นเจิญจวนเนาะ ป้อออกแม่ออกศรัทธานาบุญเฮา ได้มากิ๋นฮ่วมตานเติงตวยกั๋น นอกจากนั้นตุ๊ลุงก็ได้ประชาสัมพันธ์เจิญจวน FC อี่ป้ออี่แม่ ป้อออกแม่ออกญาติธรรมได้ร่วมกั๋นเป๋นเจ้าภาพสังฆตาน เป๋นเจ้าภาพไตยตาน เป๋นเจ้าภาพภัตตาหาร จังหันเจ๊า ภัตตาหารเพล รางวัลสมนาคุณจั้งฟ้อน ตลอดจ๋นตานตุง ต๋ามแบบเบ้าโบราณเนาะ ต้านผู้ใดมีกุศลและจิตเจตนาศรัทธาใค่ร่วมบุญ จะฮับเป๋นเจ้าภาพสังฆตานชุดใหญ่ ตี้จะน้อมถวายพระมหาเถระครูบาอาจ๋ารย์ตี้มาสวดมนต์มาเจริญพระพุทธมนต์ ประมาณว่าประมาณ 100 กว่ารูป ก็ต้านผู้ใดจะฮับก็ชุดละ 2,500 บาทเนาะ 2,500 หรือต๋ามเจตนาศรัทธา อันนี้จะได้ถวายพระเถระผู้ใหญ่ ครูบาอาจ๋ารย์ตี้นิมนต์มา นอกจากนั้นไตยตานตี้จะฮับหัววัด 450 กว่าหัววัด ต้านผู้ใดจะร่วมโมทนาบุญก็หัววัดละ 300 ต๋อนนี้ก็ยังค้างนักอยู่ ได้ประมาณเกิ่ง ค้างแถมเกิ่ง ถ้ามีศรัทธาญาติโยมมาร่วมกั๋นครบ ก็ถวายต๋ามนั้น ถ้าบ่ครบก็เอาหมดตี้ฮับมาเนี่ยเฉลี่ยกั๋นไป ก็อาจจะลดน้อยลงไปก็บ่เป๋นหยัง วัดละ 300 300 ต้านผู้ใดจะร่วมเนาะ ตลอดจ๋นภัตตาหารเจ๊า ภัตตาหารเพล ถวายพระเจ้าพระสงฆ์ เพื่อความสะดวกกับญาติโยม ก็มีเวลามาเข้าหม้อแก๋งหม้อมาอย่างกู้เตื้อมันตันละ ก็ร่วมเป๋นเจ้าภาพเป๋นปัจจัยมา เฮาก็ไปจ้างเปิ้น ท ถ้าเป๋นโต๊ะก็โต๊ะละ 1,500 บาท โต๊ะละ 1,500 บาท ถ้าจะฮับเป๋นรูปเป๋นหัวก็หัวละ 200 นี่ก็ล้วนแล้วแต่เจตนาศรัทธาเน่อ แล้วก็นอกจากนั้นก็จะมีสมนาคุณจ้างฟ้อน เดี๋ยวนี้เปิ้นแจกละ สบู่เอย สบู่ ยาสีฟัน ของตี้เป๋นปัจจัยนะ แจกกั๋นไป คน 20 บาทพ่อง 50 บาทพ่อง ถ้าวัดเปิ้นมีบารมีสูงก็อาจจะ 50 อันนี้เป๋นสินน้ำใจ๋นะ บ่ใจ้เป๋นก้าจ้างนะ ความจริงก้าแป้งเปิ้นยังบ่กุ้ม เป๋นรางวัลน้ำใจ๋ กุ้มมอก เตียวแอ่วปอยหลวงก็ซื้อปลาบึก ซื้อลูกจิ๊น กิ๋นกั๋นไป คน 20 บาท 30 บาท อันนี้ก็เฉลี่ยแล้วก็ตกวันละ แล้วก็ตกวันละประมาณ 500 ก็ฝากกับศรัทธาญาติโยม ส่วนต้านตี้จะตานตั๋วละ 100 บาท พร้อมตึงไม้ปัก ตึงหัวตุงเสร็จเรียบร้อยเน่อ ใผจะร่วมโมทนาบุญก็เจริญปอนเจิญได้เน่อ ก็ขออนุญาต ก็เดี๋ยวใผจะฟังแล้ว โอ้ ใค่ฮ่วมบุญกับตุ๊ลุง ก็แจ้งมาตางไลน์ก็ได้ แจ้งมาตางเฟซก็ได้ หรือตางโทรศัพท์ก็ได้เน่อ แต่ต๋อนนี้ขออนุญาตตั๊กตายต้อนรับครูบาอาจ๋ารย์ตี้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ เดี๋ยวเฮาก็จะได้ไปตั๊กไปตายตางบ้านตางจองเน่อ ก็ขอถวายก๋านต้อนฮับ และก็เจริญปอนต้อนฮับยังครูบาอาจ๋ารย์ทุกท่าน จุโลเข้ามาก็เป๋นภาษาอังกฤษ ตุ๊ลุงอ่านบ่ได้ เอาเป๋นว่าน้อมต้อนฮับเนาะ อะหยังเนี่ย มันอ่านอะหยังนะ ชัด สักละพีกะว่าอะหยังนี่ ตี้ถูกก็คือบ่อ่านดีกว่า กั๋วมันผิด กั๋วจื้อเปิ้นผิด เริ่มตั้งแต่คุณโยมชนจันทร์ ซอนคำเนาะ กราบไหว้สาเจ้า เจริญปอนเน่อ เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า สลม ปิยะจันทร์ ดอยซิว เข้ามาร่วมติดต๋ามฮับฟัง เจริญปอน คุณโยมวาลี อินทกูล โยมวาลี อินทกูล กราบไหว้สาเจ้า เจริญปอน เจริญปอน โยมลักษณะ เกตดีเน่อ ไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน คุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน คุณโยมสุมาลี พูดงาม น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสก อุบาสิกาแก้ว ได้เข้าร่วมเป๋นก๋ำลังใจ๋ตลอด สาธุ อนุโมทนาบุญฮักษาป้อเลี้ยงแม่เลี้ยงเหมือนกั๋นเน่อ เปิ้นอวยปอนมาจะยาว เจริญปอน ปี้อ้ายยุทธนา ตะคืนปะกั๋น เฮาลืมขึ้นไปซอเนาะ ปี้อ้ายยุทธนากับแม่ผ่องศรี ตะคืนเปิ้นซอฮ่ำ โอ้ ม่วนเน่อ เป๋นตี้ปลื้ม เป๋นตี้ละเมา เสียงเปิ้นก็ม่วน พอต๋อนเปิ้นซอลาครูบาอาจ๋ารย์ โอ้ แล้วครูบาธนภูมิเปิ้นไลฟ์สด ตุ๊ลุงมาเถิงวัดก็ฟังนะ เปิ้นฟังเฮา เฮาฟังเปิ้น ตะคืนเปิ้นก็นั่งฟังตุ๊ลุงจ๋นจบ ปฐมสมโพธิ ปี้อ้ายยุทธนาจ้างซอหางดง กับโยมแม่จ้างซอ แม่ผ่องศรี แม่ผ่องศรีแต่ก่อนก็มาซอบ้านเฮานี่บ่อย ได้มาแน่ ใจ๋เย็นๆ เน่อ รอโอกาสดีๆ บ่มีใผฟัง บ่มีใผมา ตุ๊ลุงจะหื้อมาซอนะ ซออย่างตะคืนน่ะ เอาก้าจ้างซอเปาะจ้างปี่เบาอะ มีสตางค์จ้าง ฮ่ำมาฟังนะ ขอบคุณเน่อ ตะคืนปะกั๋นตี้วัดปูเลย บ่าเขือแจ้ โยมปี้อ้ายยุทธนาจ้างซอ เปิ้นไปซอกู้กับแม่ผ่องศรี ขอบคุณตวย เจริญปอนโยมสมทรง สิทธิตา เจริญปอนแม่เลี้ยงทัศน์พิชา สุสิงห์คำ เจ๊านี้ตึงประนมมือ ตึงส่งดอกกุหลาบสีแดงแรงฤทธิ์ สาธุ เจริญปอน ถวายก๋านต้อนฮับหลวงป้อท่านพระครูสถิตเจติยลักษณ์เน่อ วัดเจดีย์แม่ครัว ป้อติดต๋ามตลอด เจริญปอนครูบอยเทพประสิทธิ์ สาธุครับหลวงป้อ เจริญปอน อันนี้ก็ตะกี้จ้างซอ อันนี้มือแหน่ ปัดถอดๆ ก็บ่ได้ลิ้วแหน่กำนะ บ่าทีน้อยนี่ ปะโต้ เสียงตุ๊ลุงสู้บ่ได้ อันนี้ก็จะได้มาร่วมอุ้มงานบรรเลงในงานปอยหลวงตวย ขอบคุณกับครูบอยเน่อ เจริญปอน คุณโยมจันทร์สาย แปงหลวง สาธุ เจริญปอน เจริญปอน โยมแม่ปราณี พยัคฆ์ไคหพล ขอบคุณเน่อ โยมแม่เปิ้นเริ่มปักโต้นตั้งโต้นไว้ละ ช่วงนี้ อันอี่แม่ย้างไปตังอื่นก่อน อี่แม่จะฮอมสตางค์ไปในวังอี่โล สาธุเน่อ ขอบคุณหลายๆ สาธุ อนุโมทนากับโยมแม่ปราณี พยัคฆ์ไคหพล เสือใต้ หนองแต้น ตอง เจริญปอน คุณโยมสมทรง สิทธิตา สวัสดีปี๋ใหม่ พระครูฟังและดูอยู่นะเจ้า สาธุ อนุโมทนา ถ้าผิดก็ขอประทานอภัย เจริญปอน ปี้อ้ายสมชาย สักคำวัง ชายสมชาย ก่ำลังฮับฟังอยู่ นี่อยู่ตางชลประทาน เจริญปอน ยายเพลิน เพื่อนเกษตร กราบไหว้สาเจ้าพระครูเจ้า สาธุ เจริญพร โยมเพชร กราบไหว้สาเจ้าต้านพระครูในวัง สา ก็เดี๋ยวก็แฮปปี้เบิร์ธเดย์พ่อง ฉลองนั่นฉลองนี้พ่อง ไปลืมเน่อโยมเพชรเน่อ เอาปัจจัยต้น แป๋งต้นมา แต่บ่ต้องเป๋นเงินไทยเน่อ เอายูโรก็ได้ หรือบ้านก็เอาเงินสหรัฐก็ได้เน่อ มันจะได้นักหน้อยบ่ได้ ฝากไว้ตวยเน่อ แป๋งต้นไปยังมาตานตวยกั๋น เจริญปอน โยมปี้อัญชลี คำกิติ อันนี้ก็เหมือนเดียวกั๋นเน่อ ไปลืมแป๋งต้นมา เจริญปอน โยมแม่ดาหวัน คำวัง ก่ำลังฮับชมอยู่ สาธุ อนุโมทนา อันนี้ FC จากตางหน้าจอเฟซบุ๊กไลฟ์สด ตี้เข้ามาติดต๋ามฮับชม เข้ามาคอมเมนต์กั๋นในเวลานี้ กราบขอบพระคุณและขอบคุณทุกท่านตี้หื้อกำลังใจ๋ตวย เอาละ ไปต่อตางบ้านตางจอง เดี๋ยวจะน้อยจ๋วย เดี๋ยวจะน้อยจ๋วย เดี๋ยวก่อน ก่อนตี้จะไปตางบ้าน ขออนุญาต อันได้อนุโมทนารายจื้อรายนามเพิ่มเติมก่อนเนาะ เดี๋ยวจะลืม เวลายังปอมีอยู่ อนุโมทนากับญาติโยมตี้ได้ฮับเป๋นเจ้าภาพ หัววัดก็ดี ตุงก็ดี เก้าอี้ก็ต๋ามเนาะ ขอบคุณโยมปี้วิรองรักษ์ เชิดฟ้อน มีล้านนา ร่วมทำบุญหัววัด สองหัววัด 600 บาท ขอบคุณกับโยมแม่แสงล่า ล่าเมืองฤทธิ์ โยมปราณีต ดุจจานุทัศน์ นางสาวธิติมา ดุจจานุทัศน์ นายปรัชญา ดุจจานุทัศน์ ร่วมเป๋นเจ้าภาพตานตุงปอยหลวง จ๋ำนวนสี่ตั๋ว คนละนึ่งตั๋ว นึ่งตั๋ว ตั๋วละ 100 บาท ขอบคุณกับโยมป้อสมศักดิ์ แม่จันตา แก้วคำจา วัดวังสิงห์ บ้านวังสิงห์คำนี้ ร่วมเป๋นเจ้าภาพหัววัด สองหัววัด จ๋ำนวน 600 บาท อนุโมทนาบุญกับโยมประภัส จันทร์ศรี ดวงแสง ร่วมทำบุญหัววัด สองวัด 600 บาทเนาะ นี่ปู๊นสันป่าสัก หาญแก้ว หางดง อนุโมทนาบุญขอบคุณกับโยมปี้ณัฐมน มโนรี ร่วมทำบุญหนึ่งหัววัด สาธุ อนุโมทนาบุญขอบคุณกับโยมอานนท์ โยมกัลยา ศรีมา พร้อมครอบครัว ร่วมทำบุญหนึ่งหัววัด ตุงนึ่งตั๋ว นอกจากนั้นขอบคุณกับปี้อ้ายหัสการ โยมปี้ยานิสาภา มีเจริญ พร้อมครอบครัว หนึ่งหัววัด โยมแม่จันตา หินศีล พร้อมลูกหลาน หนึ่งหัววัด โยมแม่คำปัน สะตุ่น หนึ่งหัววัด ตุงนึ่งตั๋ว โยมสมศักดิ์ สุริยพันธ์ หนึ่งหัววัด แล้วก็มีโยมปี้อ้ายณัฐพจน์ จักรนรินทร์ สารภี ร่วมทำบุญหัววัด สามหัววัด ตุงแถมนึ่งตั๋ว โดยปัจจัย 1,110 บาท ขอบคุณกับโยมป้อวัฒนา โยมแม่นงเยาว์ บุญช่วย ศรัทธาวัดวังสิงห์คำ บ้านน้ำบ่อเย็นนี่ ร่วมเป๋นเจ้าภาพหัววัด สามหัววัด ตุงแถมนึ่งตั๋ว เป๋นเงิน 1,000 บาท ข อบคุณกับโยมแม่ดาวัน คำวัง พร้อมครอบครัว ร่วมทำบุญเป๋นเจ้าภาพตุงนึ่งตั๋ว แล้วก็เป๋นเจ้าภาพเก้าอี้หลุย เก้าอี้หลุย ตานไว้กับวัดนั่งนิ่มๆ สบายๆ แม่ดาวัน คำวัง นางโสภาพันธ์ คำวัง นางดวงใจ ชัยเขต พร้อมครอบครัว ร่วมทำบุญเป๋นเจ้าภาพเก้าอี้หลุยนึ่งตั๋ว 4,000 บาท อุทิศกุศลหื้อป้อทวี คำวัง ขอบคุณโยมป้อตุ้ย แม่แดง นายคะนองเดช ทาคำแปง ก็ร่วมเป๋นเจ้าภาพเก้าอี้หลุยนึ่งตั๋ว 4,000 บาท อุทิศกุศลไว้ปายหน้า อนุโมทนาบุญกับแม่วรรณาพร้อมครอบครัว ตุงสามตั๋ว หัววัดนึ่งวัด ขอบคุณเน่อ วรรณาได้บ่เน่อ แม่วรรณานี่ แม่วรรณา นามันหลายนา บ้านเฮานี่กะตี้ไหนบ่ฮู้ นามสกุลเปิ้นก็บ่ใส่ ขอบคุณกับโยมแม่สุรี ดวงพัดเน่อ แม่สุรี ดวงพัด บ้านตำหนัก หลายปิงบ้านเฮานี่ ก็ข้ามมากิ๋นฮ่วมตานเติงบ้านปี้เมืองน้องกั๋น มาเป๋นเจ้าภาพตานตุงนึ่งตั๋ว 100 บาท สาธุอนุโมทนาบุญตวย ขอบคุณกับแม่จันดี สุขเจริญ บ้านสันนาเม็ง สันทราย ร่วมเป๋นเจ้าภาพหัววัดนึ่งวัด แม่กาบคำ ปาลี ห้วยไทร ห้วยยาบ นึ่งหัววัด แล้วก็มีแม่อุ๊ยจันทร์ จอมใจ อันนี้ อันหยังก็เปิ้นเป๋นกิ๊ก กิ๊กแม่อุ๊ยหม่อนจันทร์คำ แสงบุญ ว่าเล่นบ่ได้เน่อ อันหยังก็ แต่ว่าบางทีว่าจื้อฟองจันทร์ ใจ้เน่อ ตุ๊ลุงเน่อ จื้อเปิ้นจันทร์บ่ดาย เอ้ย จันทร์บ่ดาย แม่อุ๊ยจันทร์ จอมใจ ร่วมทำบุญสองวัด สาธุอนุโมทนาบุญตวย อ้าวละ เหลือเวลาแถมหน้อย เดี๋ยวจะบ่ได้อู้ได้จ๋ากั๋นตังบ้านตังจอง ใผจะอู้ ใผจะเอ่ย จะจ๋า จะร่วมโมทนา เข้ามาได้เน่อ 081 783 6540 081 783 6540 อ้าว เริ่มเข้ามาได้ เหลือเวลาแถม 3 นาที มีไหม 3 นาทีทอง เจริญปอนโยม เด็กชายธนวัฒน์ สุสิงห์คำ ครับ ไหว้สาครูบาต้านเจ้าทุกวัดทุกวาเน่อ นักศีลนักบุญโตยได้ร่ำบุญทำบุญร่วมกั๋นเน่อ โอ้ ดีอกดีใจ๋ ต้านพระครูเป๋นเก๊าเป๋นกั๋น หื้อน้ำกิ๋นน้ำตาน เป๋นเก๊าบ่เอานะ ปวด วันนี้อยู่เนาะครับ วันนี้ ต๋อนเจ๊าว่าต๋อนบ่าย วันนี้อยู่ เดี๋ยวจะเข้าไปหาเน่อ สาธุ ไปไหว้ไปสา อนุโมทนาบุญ อ๋อ คุณแก้วเจ้าสามการเฮาข้าต้านพระครูเน่อ อุ๊ย ม่อนจันทร์คำเปิ้นเป๋นแนวสะพานบุญเน่อเหรอ เปิ้นเป๋นกิ๊กกั๋นจ้ะ สาธุ อนุโมทนาเน่อ บุญฮักษา ขอบคุณโยมป้อเลี้ยงธนวัฒน์ โอ้ ป้อเลี้ยงก็ตานสะปะสะปันเนี่ย แปลงทรัพย์ภายนอกเป๋นทรัพย์ภายใน อริยทรัพย์ ป้อเลี้ยงใค่ได้ขันแก้วตังสาม ใค่ได้ตุ๊ลุงก็สนองศรัทธาเซาะหา ไปได้ขันแก้วตังสาม โอ้ สูง 1 เมตร 10 เซน ดก หน้ากว้างแหมเมตร 10 ไว้ตะบ้านตะเมืองนี่ ป้อ โต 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 ไว้กับวัดกับวาเปิ้งอะ เบิดเปิ้นจะลอกมาผ่อ ดีใจ๋ละ แล้วก็แล้วใจ๋ละ เซาะหื้อเปิ้นได้ครบละ เก้าอี้หลุย เก้าอี้หลุย 21 ตั๋ว โต๊ะแหม สะปะสะปัน ใค่ตานขันแก้วตังสามก็เอาใหญ่ๆ อันขันแก้วน้อยมันมีปะเลอะ มันเปิง เอาใหญ่ๆ เลย เล็กๆ ไม่ ใหญ่ๆ ทำ เอา มาแล้ว จันทร์คำ แสงบุญ มาปิดท้าย ว่าจุดอย ไหว้สาเจ้า กิ๊กถูกใจ๋เนาะ นางสาวจันทร์จอมใจ๋ อย่างมันก่อ นั่นแหละ แม่จันทร์จอมใจ๋อะ เออ เด็กหญิงจันทร์จอมใจ๋ กิ๊ก เป๋นกิ๊กกับเด็กหญิงจันทร์คำ แสงบุญเนาะ ใจ๋เจ้า อันนี้เพิ่งมาสาย สายของแม่อนง บุญยวงเจ้า อ๋อ แล้วสายอุ๊ยไปไหนหมด ฮะ สายอุ๊ยไปไหนหมด ก็เนี่ยก่ะ แม่ อันเนี้ยก่ะ แม่อนง บุญยวงเน่อเจ้า เออ ใผแหม อันนี้มาใหม่เจ้า อันนี้ เออ สายใหม่ เอามานักๆ เน่อ เซาะเอามาได้สัก 20 คน จะปอเหมารถมาปอยหลวง สาธุ เออ ขอได้ยังหวะเด้อเจ้า ก็น่ะ เซาะกั๋นนะ เกาะกั๋นมาเป๋นกิ๊กกั๋นหลายๆ เน่อ แล้วก็จวนกั๋นมาแอ่วปอยหลวง เจ้า เออ เก็บห่านแหนกั๋นมาเน่อ เจ้า เออ สาธุ อนุโมทนาบุญฮักษาเน่อ วันนี้เสียงใสอะ ตั้งแต่เป๋นสาว เออ เป๋นสาวนี่เสียงม่วนอะ อนุโมทนาบุญเน่อ เอาละเนาะ เวลาหมด หมดเวลาพอดี ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่ อ๋อ อีดูปะเนาะ มาละ เดี๋ยวบ่โทรก็ว่าบ่โทร อ้าว เข้าใจ๋เน่อ เวลาหมดละ ว่าจะดอย เออ เออ ผมมาแก่นาแล้วครับ เออ เป๋นก๋ำลังใจ๋สูงเน่อ สาธุเน่อ หมดเวลาแล้วเนาะ อนุโมทนาเน่อ เจริญปอน อ้าว สาธุ อนุโมทนา เอาโยมแม่ปราณี เดี๋ยวคุยกั๋นหลังไมค์เน่อ เวลาหมดละ วันนี้ขอขอบพระคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์เน่อ กราบขอบพระคุณผู้อำนวยการสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานีทุกท่านตวย อนุโมทนาบุญกับเอฟซีแฟนรายการทุกท่าน ทั้งจากตี้ตางเฟซบุ๊กไลฟ์สด และจากตางสถานีตี้ได้ติดต๋าม ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ